আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আবার আরেকটা ভিডিও লইয়া আইছি। অবশ্যই আমি আমার বাপর বাড়ির ভিডিও আপনারার লগে শেয়ার কররাম, আপনারা টাইটেল দেখিয়া বুঝতা পাররা। এভরিওয়ান, আজকে আমি হুকইন সুরু খাইতাম জানে কইছে, যার কারণে আজকে হকলতা রেডি করিয়া নিছি হুকইন সুরুর লাগি। আদিবা বুড়ি তো লগে আছইন, মুরব্বিনামি কররা, ফাকনামি কররা। হুকইন সুরু খাওয়ার লাগি আমার লগে হেল্প করছইন আমার আম্মায়। আম্মায় সবতা রেডি করিয়া আনিয়া অউ দিছইন আর কি, জুয়াইয়া আনিয়া দিছইন, যেকটারে কওয়া অয়। তো জুয়াইয়া আনি দিছইন ইনো কিতা নালি পাতা, নালি পাতা দি সুরু, কিন্তু যে মজা লাগে আপনারা তো জানইন। লগে থাকবো কাটল বিচি, মুখি, একটা আলু। ঘরর মানষে আলু পছন্দ করইন না, আমরা ঘরর আর কি। আমার আব্বা, আম্মা, ভাই, বইন, তারা আলু কিছু কম পছন্দ করইন। খালি আমি আলু বেশি পছন্দ করি। এরলাগি আমি একটা আলু দিতাম, একটা আলুর লাগিয়া আমারে অনুমতি তাইন দিছইন, এগু আলু দিতাম মাত্র। তো একটা আলু দিলাইমু। আর ইনো আপনারা চিনরানি সুরুত আমি এমন কিতা দিয়ার গোপনীয়, যেটার কারণে সুরু অত মজা অইবো, ঘ্রাণ অইবো। ইনো অইলো গিয়া আপনারা দেখি চিনতা পারইননি, আমি লাস্টে কইমু ইতা কিতা। আপনারা দেখউক্কা, অউ পাতাগুন কিতার পাতা। ইনো কাটল বিচি রেডি, আর নালি পাতা তো আর রেডি। আর অউ মুখির গালার যে পাতা, অগুন কিতার পাতা, অগুন অইলো গিয়া টেস্টি একটা পাতা, যে মজার ঘ্রাণ অয় সুরুত দিলে। সুরুর একদম মজা দ্বিগুণ বাড়ি যায়। ইনো আমি অউ দেখউক্কা অলা কাটিয়া নিছি, কাটল বিচি, আলু, একটু টুমা টুমা করি কাটিয়া নিছি। আর লগে দিছি থুড়া লতা, ঘরর লতা রইছিল আর কি, ইগুন কিলা মুখ অইগেছে। কিলা বলতে একটু আর কি ফুটা অইগেছে লতা। তো ভাবলাম তে লতা ইগুন হুকাই গেছে যখন, তো কষ্ট করি বাছিলাইছি। আর আমার বাপর বাড়ি এলাকাত ইতাত শাক সবজি বেশি ফলানি অয়, লতাও অনেক আছে, কচু বেশি আছে হিসাবে। তারপরেও আমার এখন আনা লাগছে না, আমি অউ সুন্দর করিয়া কিতা করছি দিলাইছি। সবতা ইয়ে করিয়া এখন আমি একটা দুশনির মাঝে প্লাস্টিকর আর কি নিয়ার গিয়া। আস্তে আস্তে আমরা সুরু এখন পাতা অগুন আর কি ক্লিন করার লাগি যাইমুগি লইয়া, আর ক্লিন করিয়া আনিলাইমু। এখন অইলো কি দুপুরর খাওয়া দাওয়ার লাগি সুরু আর কি রেডি করা অর। যেহেতু সকালে নাস্তা পানি করা অয় হালকা পাতলা, ইলা বেশি খাওয়া অয় না। আর দুপুরে আমরা পেট ভরিয়া ভাত খাই, এরলাগি আমার ফ্যামিলির সকলে দুপুরে সুরু করার লাগি আর কি কইছইন, কইছইন খাইতাম পারমু দুপুরে করলে। তো আজকে আমি দুপুরে সুরু করিয়া লগে তো পুরার মাছ থাকবো, মাছ ভাজি করি অক, পুরা করিয়া দিমু। দুপুরর খাওয়া দাওয়া সুরু দি কিন্তু খুব জমছিল, খুব মজা করি খাইছি। তারপরে অইলো গিয়া একটা রাত্রে আর একটু আমি শ্যুট করি রাখছিলাম। রাত্রে অনেক মাছ আইছে ঘরো, আমার আব্বায় মাছ পাঠাইছইন আজকে আবার। অউ ওটা মাছ আর কি, তার নাম চিনিয়ার না আমি কিতা, মাছর নাম জানি না, অনেক ধরনর মাছ খাই, কিচ্ছু করার নাই। আসলে সবতা যে আমি মানে ফার্স্ট ক্লাস থাকমু, ইলা তো কুনু কথা নায়। তো ইনো অইলো গিয়া মাছ, এখন আমরা ঘরো দুপুরর লাগি, রাত্রের লাগি আর কি, ডিনারর লাগি মাছ কিছু ফ্রাই করি নেওয়া অইবো। তো ফ্রাই মাছ করিয়া নিবা, আর ইলিশ মাছ রান্না করা অইবো, ইলিশ মাছর ঝুল আর কি করবা। তো আম্মা অইলো গিয়া আর ভাইর বউ তো আছইন, তাইন তাইন সকলে মিলিয়া কররা কেনে, আমি নাইও রাইছি, আমার ইতা ভালা লাগে না, আমি থুড়া থুড়া সাথ দিয়ার লগে। ইনো আমার আম্মায় বওয়াইছইন ইলিশ মাছ। ইলিশ মাছর ঝুল কিন্তু আমার খুব প্রিয়, আমার খুব পছন্দ, ইলিশ মাছও আমার পছন্দ। ইনো অইলো লগে কফল ভাজি। আদিবা বুড়িয়ে মাছ বেশ খাইতা পারতা না, তাইন কফল ভাজি খাইবা। আর বিশেষ করি আমার আম্মায় কইছইন কফল ভাজি খাইতা। তো আমার ভাইর বউয়ে কফল ভাজি করছইন আম্মার লাগি, ডিনারর লাগি। আর লগে আছে মাছ। তো ডিনারর লাগি এখন আমরা খাওয়া দাওয়া করতাম, রেডি করিলাইরা আর কি ডিনারর। তো ডিনারটা করিয়া নেই গিয়া ইনো আপনারা দেখতা পাররা, ইনো টেঙ্গা রান্ধিছি, অনেক রকমর রান্না বাড়া, টেঙ্গা, কফল ভাজি, ইলিশ মাছর ঝুল, সাথে আছে মাছ ফ্রাই। সবগুলা দি আমরা খাওয়া দাওয়া করি। আপনারার লগে থাকবা, আগামী ভিডিওর অপেক্ষায় থাকবা, ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম এভরিওয়ান।